최대성 시인의 시집, 두 번째 시집, 순수의 기억입니다. 도서출판 청어에서 2022년 11월 25일에 발행되었습니다. 대표가 되는 시 제목, 순수의 기억입니다. 순수의 기억. 까르르 웃었을 것이다. 웅얼웅얼 나만의 언어로 소리내고 울기도 하고 뒤집기하고 발버둥치다 기기도 했을 것이다. 어느 날 엉거주춤 일어서고 뒤뚱뒤뚱 걸었을 때 어떤 표정 지었을까? 좋거나 싫거나 놀거나 배고프거나 웃거나 칭얼거리거나 전부인 아가 허겁지겁 엄마 젖을 물어가는 천진난만 웃는 아기를 기억한다. 아니다. 기억의 시작은 호랑물 흐르는 앞만 보고 뛰어가는 골목부터다. 그저 뛰어다니는 것이 전부였던 그 골목. 최대승 시인의 시집 순수의 기억이었습니다. 낭송은 김대응 시인이 하였습니다. 구독, 좋아요 꼭 부탁드립니다. 감사합니다.